อะ มะ มะ วา ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ เจ๊าวันนี้ก็ตรงกับเจ๊าของวันศุกร์ วันศุกร์ตี้ 17 วันตี้ 17 เดือนกรกฎาคม พุทธศักราช 2569 ญาติโยมสาธุชนตังหลาย เดือนเมืองเฮาวันนี้ ตรงกับวันเดือน 10 เดือน 10 ครั้งตี้สอง ออก 3 ค่ำ เดือน 10 ออก 3 ค่ำแล้วนะ สาธุชนพุทธบริษัทตังหลาย เดือน 10 ออก 3 ค่ำ พร่ำว่าเป๋นวันศุกร์ตี้ 17 อย่าลืม ท่องคาถากั๋นหรือยัง เนาะ ท่องคาถาประจ๋ำวัน เพื่อจะได้ชำระล้าง ล้างจิตล้างใจ๋หื้อใสสะอาด เหมือนกับล้างหน้าล้างต๋าหื้อหมดจดผดผ่อง หน้าต๋าของเรา เราก็ล้างทุกวันทุกวัน บ่ใจ้ก้าล้างหน้าอย่างเดียวนะ ล้างปาก ล้างเนื้อ ล้างตั๋ว ล้างสะปะล้าง ทั้งๆ ตี้เมื่อคืนตี้ผ่านมานี่นะ ก็บ่ใจ้ไปเยียะหยังหื้อมันสกปรกเนาะ บ่ไปยุบไปกำ บ่ไปขุดดินบั่นหญ้ามาหยังตี้ไหน นอนบ่ดายเฉยๆ แต่ลุกขึ้นมาก็ต้องล้างหน้าล้างต๋า มันบ่ม่วนนะเนาะ เพราะเหตุใดมันถึงบ่ม่วน เพราะเฮาติดในสมมุติ ติดในอุปาทาน ตั๋วนี้แหละเปิ้นเรียกว่าตั๋วอุปาทาน เฮาสมมุติมันว่าสกปรก สมมุติมันว่าปากมันเน่ามันเหม็น น้ำมูกน้ำลายมันติด มันแปด มันเปื้อน มันหมักหมมดองอยู่ในปากในหั้นเมิน มันบ่ได้ขยับขยาย เหมือนกับตี้เฮาตื่นมาแล้ว พอเฮาตื่นมาแล้ว ปากเฮามันก็อ้างับ อ้างับ อากาศอะหยังต่างๆ ก็เข้าไปได้ ไปบ่ปอก็เอานั่นกิ๋น เอานี่กิ๋น เดี๋ยวก็กิ๋นน้ำ เดี๋ยวก็กิ๋นของ มันจึงบ่ค่อยว่าง บ่เหมือนกับอยู่บ่ดายบ่ดาย อยู่บ่ดายบ่ดายนี่นอน บางคนก็นอนอ้าปาก เวลาหลับไปปากอ้าตอวอ ลมก็เข้าไป น้ำลาย น้ำมูก น้ำลายต่างๆ มันบ่ได้ขยับเขยื้อน ก็เลยเหมือนกับว่ามันจะบูดจะเน่า แล้วก็เกิดความรังเกียจมัน เออ เฮาสมมุติมันมาอย่างนั้น ตั้งแต่เล็กแต่น้อยละ ก็จะเลยก๋ายเป๋นนิสัย ย่ามมาจ๋นเถิงบ่าเดี่ยวนี้ เออ ลุกมาก็ต้องบ้วนปาก ล้างหน้าบ้วนปาก ส่วนมากก็จะมีก๋านแปรงฟันแถมตวย เดี๋ยวนี้มีกั๋นหมดอะกะเนาะ เออ ล้างหน้า ล้างปาก แปรงฟัน ไปบ่ปอก็ เสร็จจากนั้นแล้วก็ยังบ่ใจ้กาล้างบ่ได้นะ เอาออกแล้วก็ยังปิ๊กเอามาเปาะมาปอกแถม อันนี้ก็ต๋ามวัยอะเนาะ เออ ต๋ามวัยขึ้นมาแถม เมื่อเป๋นเด็กเป๋นเล็กนี่ อาจจะล้างปากบ้วนๆๆ ขว้างไปเลย เอาผ้าเข้าเช็ดๆ หื้อก็แล้วหั้นน่ะ หั้นน่ะ เออ พอใหญ่ขึ้นมาแถมน้อยก็นี่ก็สร้างกิจกรรมขึ้นมา สร้างกิจกรรม เป๋นกิจวัตรประจ๋ำวัน ต้องเยียะหื้อได้ ถ้าบ่เยียะบ่ได้ เนี่ย เยียะอะไร ก็คือก๋านประดับกาทีนี้เนาะ เออ ประดับตบแต่ง เอาอะหยังเข้ามาเปาะมาพอก เมื่อใหม่ๆ หนุ่มๆ น้อยๆ เนี่ยก็พอกนิดพอกหน่อย เออ พอเป๋นพิธีนะ ล้างเสร็จเรียบร้อยแล้วก็เอาผ้าเข้าเช็ดๆ แล้วก็เอาอันนั้นอันนี้มาโปะมาแปะหื้อนิดๆ หน่อยๆ ก็พอก็ดูดีดูงาม เปิงอกเปิงใจ๋แล้วบ่ ก็ เออ กำนั้นก็เอาออกไปโชว์ได้แล้วลูก อันตี้แต่งตี้ประดับเนี่ยหมู่นี้นะ ตี้ประดับตบแต่ง ขัดนวดเช็ดถู เกิ่งนึ่ง เพื่อหื้อคนอื่นได้ฮู้ได้หัน เพื่อหื้อคนอื่นได้ฮู้ได้หัน ส่วนนึ่ง เกิ่งนึ่งก็เพื่อตั๋วเก่า หื้อได้ดูมีความสดชื่น มีความสดชื่น กระปรี้กระเปร่าขึ้นมา เออ มีความกระปรี้กระเปร่า กระตือรือร้น ดูดีดูงาม ถ้าบ่เยียะอันนั้นมันบ่ค่อยจะกระฉับกระเฉง บ่ได้ตบแต่ง บ่ได้แต้ม บ่ได้ทา บ่ได้ขัด ได้สีหยังเหีย มันความกระฉับกระเฉงกระชุ่มกระชวยมันบ่มีเนาะ ญาติโยมตังหลาย หน้าต๋าผิวพรรณเนื้อตั๋วของเฮา เฮาหื้อความสำคัญเถิงขนาดนั้น หื้อความสำคัญ ส่วนนึ่งก็เพื่อจะหื้อคนอื่นได้ฮู้ได้หันนั่นละ พอละ ลุกมาหน้าต๋าก็บ่ล้าง ขี้ต๋าอูดเว้ย เออ พอละ เออ หน้าต๋าแก้มหิมปากเป๋นกระโวกกระเว้ย ฮอยน้ำลายย้อยเบ้อ เออ กั๋วเขาจะว่าอย่างอั้นหื้อ ก็เลยมาขัดสีซ่วยล้าง เออ บางทีก็มีอะไร หน้าต๋ามันบ่เปล่งบ่ปลั่ง ผิวพรรณมันบ่ค่อยดี ก็ต่อเติมเสริมแต่งขึ้นมา เพื่อปกปิดสิ่งตี้มันบ่น่าโชว์ ตี้ตั๋วเองกึ๊ดว่ามันบ่น่าโชว์ ก็หาอะไรมาปกมาปิดกั๋นเสียหน่อย ยิ่งเฒ่ายิ่งแก่มา อะไรอะไรมันก็เพิ่มขึ้นมา มีสิว มีฝ้า มีริ้ว มีรอยอะไรต่างๆ จากนั้นก็หาเรื่อง หาสิ่งตังหลายเข้ามาโปะมาแปะ ตี้จริงบ่โปะบ่แปะมันก็บ่เดือดร้อนนะ เฮาจะหันว่ามีคนส่วนนึ่ง ตี้บ่ได้ใส่ใจ๋ในเรื่องนี้ ลุกมาล้างก้าหน้าหื้อก็ปอแล้ว ล้างหน้าแปรงฟันหื้อก็แล้วหั้นน่ะ บ่ต้องได้ตบได้แต่งได้โป๊ะได้แปะอะหยัง แต่เขาก็อยู่กั๋นได้เนาะ อยู่กั๋นได้ โชว์ได้อยู่ นี่นะ เอาไปโชว์ได้อยู่ แต่คนแถมประเภทนึ่งนั้น บ่โชว์ โชว์บ่ได้ จ๋ำเป๋นจะต้องประดับตบแต่ง แล้วก็ขัดสีฉวีวรรณ เอานั่นมาโป๊ะ เอานี่มาปะ พอแล้ว เออ อันเก่าๆ มันหายไป เหลือก้าอันใหม่ เออ พอมีก้าอันใหม่ แปะเข้ามา แปะเข้ามา เอาเข้า เอาเข้า จ๋ำบ่จะบ่ได้ เออ มันเป๋นใผนี่ พอแต่งหน้าแต่งต๋า เออ อันนี้ก็เกิดจากอุปาทานนะ เปิ้นเรียกว่าอุปาทาน ถ้าบ่แต่งแล้วมันฮู้สึกว่ามันบ่ดีอะนะ บ่งามอะ บ่น่าไปนำเสนอ บ่อยากจะเอาไปโชว์ใผ เออ แต่งขึ้นมาเพื่อโชว์คนอื่น เพื่อความสบายใจ๋ของตั๋วเอง เพื่อความมั่นใจ๋ จะไปตี้ไหน จะอยู่กับใคร ก็มั่นอกมั่นใจ๋ สบายใจ๋ เพราะว่าเฮาได้ตบได้แต่งได้ขัดสีฉวีวรรณเรียบร้อย เออ ก็เกิดความมั่นใจ๋ขึ้นมาระดับนึ่ง เพราะหน้าต๋าของเราดี อันนั้นก็เป๋นส่วนของตางร่างก๋ายตี้เรียกว่ารูปธรรม รูปธรรมนี่เฮาก็ใส่ใจ๋มันนักแก่ ใส่ใจ๋ผ่อกอยดูแลมันนักแก่ กั๋วว่ามันจะบ่น่าโชว์ บ่น่าเอาไปอวดหื้อคนอื่น กั๋วจะถูกตำหนิติเตียน อันนี้คือความกั๋ว กั๋วเกรงเนาะ สุมาเต๊อะเน่อญาติโยม เดี๋ยวขออนุญาตแป๊บนึ่ง มีอะไรนิดหน่อย เออ เอา มาว่ากั๋นต่อ ต๋อนเจ๊านี่ มัน บางทีมี มันบ่เหมือนต๋อนก๋างคืนเนาะ แล้วก็อยู่ในห้องนี่ ถ้ามีอะไรอะไรผิดปกตินิดๆ หน่อยๆ ก็ต้องไปผ่อไปดูไปกอย มิฉะนั้นแล้วก็จะขาดตกบกพร่อง อาจจะมีอะไรอะไรบ้างก็ไม่เป็นไรเนาะ ผ่านไป มาเว้ากั๋นต่อ ฝากเป๋นข้อคิดเตือนจิตสะกิดใจ๋กั๋น นำไปพิจารณา ตี้ได้กล่าวได้ว่ามานั้นก็คือความใส่ใจ๋ในเรื่องของรูปร่างผิวพรรณหน้าต๋า เฮาหื้อความใส่ใจ๋ หื้อความทะนุถนอมมัน ส่วนนึ่งก็เปื้อจะไปหื้อคนตังหลายได้ฮู้ได้หัน บ่น่าตำหนิ บ่มีสิ่งตี้บ่น่าผ่อ บ่น่ากอย เกิดขึ้นในเนื้อตั๋วและผิวพรรณของเฮา หน้าต๋าของเฮา ข้อนี้ฉันใด แต่เมื่อล้างหน้าล้างต๋า แต่งหน้าแต่งต๋า ไปดีอย่างอั้น หื้อความสนใจ๋ไปเถิงขนาดนั้น ก็อย่าลืม อย่าลืมนึกเถิงจิตเถิงใจ๋พ่อง จิตใจ๋นี่มันก็จ๋ำเป๋นจะต้องตบแต่งเหมือนกั๋น มีก๋านประดับ ประดับจิต ประดับใจ๋ ประดับตบแต่งร่างก๋ายผิวพรรณ แล้วยังบ่ปอก็ต้องแต่งอกแต่งใจ๋ แต่งอารมณ์ คอยควบคุม ก๋านประดับผิวพรรณหน้าต๋า ใจ๊เครื่องสำอาง ข้อนี้ฉันใด ก๋านประดับใจ๋ ก็ต้องใจ๊เครื่องสำอาง เครื่องสำอางภายในนี่ บ่ต้องได้ลงทุน บ่ต้องได้ซื้อได้หา บ่ต้องใจ๊งบประมาณ บ่ต้องเสี้ยงสตางค์ แต่ต้องเสี้ยงกำกึ๊ดสักหน่อย เสี้ยงกำกึ๊ด วางแผน วางแผน กำกึ๊ดวางแผน เตรียมตั๋วเตรียมใจ๋ ฝึกไว้ ฝึกสติ ฝึกปัญญาหื้อเกิด ฝึกสติหื้อได้ระลึกได้ตัน หื้อมันตันกับอารมณ์ นะ อารมณ์ตี้จะเกิดขึ้น เมื่อเฮาไปปบปะกับผู้คนตังหลายแล้ว เฮาถ้าเปรียบเทียบอย่างตังนอก เวลาไปปบปะกับผู้คนตังหลาย เฮาก็กั๋วว่าเขาจะหันความบกพร่องของหน้าต๋า ความบกพร่องของก๋านแต่งเนื้อแต่งตั๋ว ใส่เสื้อตังปี้น ก็กั๋วเปิ้นหันก็ใส่ว่า เออ ใส่เสื้อตังปี้น อันนี้คือความบกพร่องตางนอก ส่วนตางใน ในตั๋วเข้าไปแถม นอกจากเสื้อผ้าอาภรณ์แล้ว ถัดจากเสื้อผ้าอาภรณ์เข้าไปก็คือกิริยามารยาท นะ บุคลิกลักษณะ นี่ อันนี้ก็เป๋นอีกเรื่องนึ่งตี้เฮาจะต้องใส่ใจ๋ในเรื่องของก๋านแต่งตั๋ว เริ่มแต่งตั๋วตังในละ ก๋านเริ่มแต่งตั๋วตังในก็กิริยามารยาท ก๋านแสดงออกเนาะ บุคลิกลักษณะ อันนี้ก็ต้องมีก๋านปรับตวย ปรับเปลี่ยนบุคลิก บางทีมันเป๋นบุคลิกตี้ติดมาตั้งแต่เดิมละ ตั้งแต่เมื่อเป๋นละอ่อนละเอ็กปู้นเนาะ บุคลิกมันเป๋นอย่างนั้น คือมีกิริยาก๋านแสดงออก บางทีก็ฮู้สึกตั๋ว บางเตื้อก็บ่ฮู้สึกตั๋ว ถ้าฮู้สึกตั๋วแล้วก็คอยยับยั้ง ถ้าหันท่าว่า โอ้ กิริยาอย่างนี้ บ่สมควรตี้จะนำไปโชว์หื้อคนตังหลายได้ฮู้ได้หัน ควรจะเก็บไว้เป๋นส่วนตั๋ว บ่ต้องเอาออกมา นี่นะเนาะ เออ ก็ต้องมีก๋านสำรวจตรวจตราดู ปัจจุบันนี้โลกมันไปเถิงไหนแล้ว เฮายังจ๋มปลั๊กอยู่กับกิริยามารยาทบุคลิกลักษณะเหมือนเดิมอยู่ เออ ก็ต้องปรับเปลี่ยนไปต๋ามสภาวะของความเป๋นจริง แต่ต้องมีก๋านยับยั้งตวย พิจารณาไตร่ตรองโดย ตวยไปหื้อเสี้ยงหื้อซ้ำก็บ่ไหว บ่ตัน บ่ตวยหื้อเลยก็บ่ตันเปิ้นแถมเมาะ ถ้าจะวิ่งตวยตลอด เฮาก็ซ้ำบ่ตันเขาแถมเมาะ มันไปไก๋เกิน ก้าวกระโดด เออ ก้าวกระโดด ก็พอสมน้ำสมเนื้อ น้ำเปียงใดใบบัวเปียงอั้น เนาะ น้ำเปียงใดใบบัวเปียงอั้น เฮามี มีฐานะขนาดนี้ มีวัยขนาดนี้ มีภูมิฮู้ภูมิธรรมขนาดนี้ ถ้าเฮาไปแสดงเกินกว่านี้ ก๋านแต่งตั๋วเกินฐานะ ก๋านแต่งตั๋ว ก๋านแต่งเนื้อแต่งตั๋วแข่งกับยุคกับสมัย จ๋นเกินไป เฮามีฐานะหมอกใด รายได้ของเฮามีหมอกใด พื้นฐานพื้นเพของเฮามาจากไหน เป๋นลูกเต้าเหล่าหลานใผอยู่บ้านใด ตึงมื้อตึงวันนี่กิ๋นข้าวกับบ่าหยัง เออ แล้วก็เฮาไปแต่งเนื้อแต่งตั๋ว ไปแสดงกิริยาอาก๋าน มีบุคลิกลักษณะเกินจากความเป๋นจริง ดูแล้วแทนที่จะดูดี ก็เกิดความหมั่นไส้ในสายต๋าของผู้ตี้เปิ้นพบเปิ้นหัน ก๋านแต่งเนื้อแต่งตั๋วเกินไป ก๋านมีเครื่องประดับเกินฐานะ เกินรายได้ เนี่ย มันก็เป๋นตี้เพ่งเล็งเพ่งผ่อ อันนี้ก็ต้องมีก๋านปรับหื้อมันเข้ากับยุคกับสมัย แล้วหื้อมันเหมาะสมกับฐานะความเป๋นอยู่ รายได้ของเฮา ถ้าเกินไปมันก็เว่อร์ อย่างตี้เขาว่ากั๋นตึงมื้อตึงวัน มันเว่อร์เกินไปก็ไม่ไหว แทนตี้มันจะดูดีดูงามอะ เฮานี่เปิงใจ๋ก่ะ แต่ก๋านแต่งเนื้อแต่งตั๋ว ก๋านแสดงออก บ่ใจ้แสดงเปื้อเฮาลู เฮาแสดงเปื้อคนอื่นน่ะเนาะ ก็ต้องหื้อเขาดูดี หื้อเขาหันแล้ว เออ เหมาะสมกั๋น อันนี้จั๊นตี้นึ่ง คือกิริยามารยาท และก๋านแต่งเนื้อแต่งตั๋ว เหมาะสมกับฐานะ กับวัย กับพื้นเพของเฮา มันก็จะดูดีดูงาม น่าผ่อน่ากอย น่าฮัก น่าเอ็นดู ถ้าเป๋นผู้หลักผู้ใหญ่ก็น่าเคารพนับถือ น่าไว้วางใจ๋ จะเยียะจะทำ จะอู้จะจ๋า จะบอกจะกล่าว ก็น่าเจื้อถือนะ เพราะว่าบ่เว่อร์เกินไปนะ อันนี้จั๊นตี้นึ่ง กิริยามารยาท ต่อไปเข้าไปเถิงจั๊นตี้สอง จั๊นตี้สองนี่เข้าไปในใจ๋ละ ในใจ๋ ต้องเข้าไปอยู่ในกำกึ๊ดละทีนี้ จั๊นตี้นึ่งจะแสดงออกมาอย่างใดได้ เพราะว่าจั๊นตี้สอง จั๊นตี้อยู่ในใจ๋นั้นมันสั่งลู มันสั่งหื้อเยียะ สั่งหื้อทำ สั่งหื้อยิ้ม สั่งหื้อหน้าโจ้หน้าบึ้ง สั่งหื้อใจ๊กำอู้ ชนิดนี้ ประเภทนี้ กำอู้อย่างใดเนาะ เฮาไปปะกับแขกระดับไหน ไปปะกับคนประเภทใด ไปปะกับ ศัตรูกา ไปปะกับมิตรสหายกา ไปปะกับเพื่อนเก่าเพื่อนแก่กา ไปปะกับคนใหม่ๆ กา เนี่ย มันจะแสดงกิริยาออกมา คนตี้อวดมั่งอวดมีมันก็จะเว่อร์ขึ้นมา ทั้งกำอู้กำจ๋า กิริยามารยาทต่างๆ ถูกกำสั่งของใจ๋ ใจ๋มันจะสั่งหื้อเยียะ สั่งหื้อทำ สั่งหื้ออู้ สั่งหื้อเบ่ง สั่งหื้อถ่อมเนื้อถ่อมตั๋ว สั่งหื้อวางเนื้อวางตั๋วเหมาะสมกับเขากับเฮา ไปหาผู้น้อยก็วางตั๋วเฮาหื้อเป๋นผู้หลักผู้ใหญ่ ไปหาผู้ใหญ่ก็วางตั๋วของเฮาหื้อเป๋นผู้น้อย ผู้หนุ่มผู้น้อย อ่อนน้อมถ่อมตั๋ว บ่มีกิริยาอาก๋านอันเหวอหวาหวือหวา บ่กระโดกกระดาก นี่ นี่ล้วนแล้วแต่กำสั่งมาจากใจ๋ ต้องเลือกกั๋น เฮามันเป๋นคนก๋าง ไปตี้ไหนตี้ไหนก็เป๋นคนก๋างนั่นแหละ เฮาเป๋นคนก๋างนี่จาใด ก็อย่างตี้ว่ามาตะกี้ ถ้าเฮาไปในวงของผู้ใหญ่ เฮาก็ก๋ายเป๋นผู้น้อยไป อย่าไปเป๋นผู้ใหญ่กับเปิ้น อย่าไปแอ็คทีฟตั๋วขึ้นไปเป๋นผู้หลักผู้ใหญ่ ตี๋ตั๋วเสมอเปิ้น ทั้งๆ ตี้ภูมิฮู้ ภูมิธรรม ภูมิฐานะของตั๋วเองบ่เถิงเปิ้น ผ่อแล้วมันจะน่าเกลียด แทนตี้จะน่าเคารพนับถือ น่าฮัก น่าเอ็นดู กลับก๋ายเป๋นน่าเกลียด น่าจังไปเหีย เพราะสลิดมันลอ เอี้ย อันนี้กำสั่งจั้นตี้สองมันสั่งหื้อมา มันสั่งหื้อมา แล้วทีนี้เข้าไปเถิงจั้นตี้สาม จั้นตี้สามนี่ก็เรียกว่าจั้นคุณธรรมละ ฮู้จักรับผิดชอบ ฮู้จักชั่วจักดี มีก๋านไตร่ตรองตรึกตรอง มีก๋านระมัดระวัง อันนี้ต้องมีก๋านซ่วยล้างขัดสีละ มีหิริ ความละอายแก่ใจ๋ ฝึกฝนเอาไว้ สิ่งใดควรอู้ สิ่งใดบ่ควรอู้ สิ่งใดควรแสดงออก เรื่องใดบ่ควรแสดงออก เข้าไปในคนกลุ่มนี้ ควรจะแสดงกิริยาอาก๋านอย่างใด ฝึกฝนเอาไว้ ใจ๊ขันติธรรม คือความอดความทน ตี้จะบ่แสดงอย่างตี้ใจ๋มันต้องก๋าน อย่างตี้ อยากจะแอ็คทีฟ ถีบตั๋วขึ้นไปเสมอเปิ้นอย่างเนี้ย เขาต้องใจ๊ความอดทน ไม่เยียะไม่ทำ ใจ๊กำอู้กำจ๋าตี้ตั๋วเองยังบ่เถิงระดับนั้น ไปใจ๊กำอู้แบบนั้น ตั๋วเองบ่อยู่ในสังคมอย่างนั้น ไปอู้อย่างนั้น กำเดียวก็มีโต้ษออกมา เพราะใจ๊กำอู้ไม่เหมาะสม บางทีก็กึ๊ดว่าตั๋วเองมีความฮู้ มีความฉลาดเพียงพอ ใจ๊กำอู้ตี้ลบหลู่ดูหมิ่น ดูแคลนในสิ่งต่างๆ ก๋านศึกษาเล่าเรียนของเฮา เรียนมาระดับนี้หมกอี้ แต่เฮาทำตั๋วของเฮาหื้อเว่อเกินไป ไปใจ๊ความฮู้เกินตั๋ว ใจ๊กำอู้ตี้เป๋น ความฮู้ตี้เกินภูมิปัญญาของตั๋วเอง ไปยืมกำอู้ของเปิ้นมาใจ๊ อย่างเนี้ย อันนี้ก็ต้องหมั่นฝึกฝนอบรม คนระดับนี้ เวลาเฮาอู้ไปแล้ว เฮาอยู่ในฐานะใดในเวลานี้ อยู่ในฐานะของคนฟังกา อยู่ในฐานะของคนจะอู้หื้อคนฟังกา จะเยียะหื้อคนผ่อกา อยู่ในฐานะผู้สอน กาว่าอยู่ในฐานะผู้ฮับกำสอน ถ้าเฮาไปอยู่ใน กลุ่มชนตี้เฮาเป๋นผู้ตี้ เป๋นผู้สอน เฮาไปทำตั๋วเป๋นผู้ตี้ฮับกำสอนเหีย มันก็บ่ถูกต้อง เปิ้นหื้อมาสอนเนี่ยเนาะ เปิ้นหื้อมาบอก บางทีเฮาก็ วางตั๋วบ่ถูก เมื่อเป๋นเช่นนี้ก็ทำหื้อเกิดปัญหาขึ้นมาเมื่อลูน ดังนั้นก๋านฝึกฝนอบรมจิตใจ๋ จึงเป๋นสิ่งจ๋ำเป๋น ขัดเกลา ขัดเกลาจิตใจ๋ ขัดเกลาความนึกความกึ๊ด ก่อนตี้จะแสดงออกมาตางก๋านกำสั่งของ ออกมาตางกายกรรม วจีกรรม เพราะเกิดจากมโนกรรมเป๋นผู้สั่ง ทุกอย่างต้องมองเนื้อมองตั๋ว มองตึงตางนอกตางใน เฮาไปแต่งกับตางนอกอย่างเดียว ตางในบ่ได้แต่ง มันก็จะขาดความสมดุลเนาะ ขาดความสมดุล อย่างตี้ว่ากำอู้กำจ๋า บางทีก็ไปเบียดเบียนคนอื่น หื้อได้ฮับความเดือดเนื้อร้อนใจ๋ เพราะใจ๋บ่ดี มันจึงสั่งหื้ออู้บ่ดี ใจ๋บ่มีคุณธรรม กำอู้ออกมาก็ขาดคุณธรรม จ๋ำเป๋นจะต้องฝึก มีสติระลึกได้อยู่เสมอว่า ขณะนี้เฮาจะอู้กับใผ คนตี้ฟังเฮานั้น หรือว่าคนตี้สนทนากับเฮานี้ อยู่ในระดับใด ใจ๊ความฮู้เกินตั๋ว ใจ๊กำอู้เกินตั๋ว มันก็น่าเกลียด น่าเกลียด บ่น่าฟัง แทนตี้จะไป เอา ถ้าไปใจ๊กับคนตี้แหมระดับนึ่งอะเนาะ ระดับตี้เขาอยู่ในฐานะเป๋นผู้ฟังเฮาอะ อันนั้นน่าดู น่าฟังอยู่ แต่เฮาเอาไปใจ๊กับคนระดับตี้เฮาน่าจะฟังเขาเนี่ย มันก็น่าเกลียดนะ กำอู้กำเดียวกั๋นนะ กิริยาอย่างเดียวกั๋นนั่นนะ เอาไปแสดงคนสองประเภทนี่ ประเภทตี้นึ่งต่ำกว่าเฮา น้อยกว่าเฮา ประเภทตี้สองสูงกว่าเฮา ใหญ่กว่าเฮา อย่างเนี้ย เฮาก็ต้องปรับดู ในสังคมก็เหมือนกั๋น ตึงมื้อตึงวันนี้ตี้เฮาเข้าไปสู่ในสังคมต่างๆ บางทีเฮาก็ยังบ่ได้มีก๋านปรับปรุงพฤติกรรม กิริยามารยาท นิสัยสันดานเป๋นมาอย่างใด ทำไปอย่างนั้น ต๋ามใจ๋สั่ง บ่ได้ควบคุมใจ๋ ก็เลยเผยพฤติกรรมบางอย่างออกมา หื้อเปิ้นได้ฮู้ หื้อเปิ้นได้หันได้เข้าใจ๋ พื้นเพน้ำแท้ สันดานเดิมเป๋นอย่างใดนะ มันจะแสดงออกมาลูก ถ้าเฮาบ่ควบคุม ต้องมีก๋านควบคุมเพื่อความสมานฉันท์ ความเป๋นน้ำนึ่งอันเดียวกั๋น ก็คือ บ่ว่าจะเป๋นสังคมใด กลุ่มใด หมู่ใด เฮาเข้าไปแล้วก็พยายามหื้อมันเกิดประโยชน์ หื้อมันเกิดประโยชน์ หื้อมันมีคุณค่ากับในสังคมนั้น บ่หันแก่ได้เกินไป บ่หันแก่ตั๋ว บ่หยิ่งผยอง บ่จ๋องหอง ลางดีฮับฟังก็ฮับฟัง ลางดีนำเสนอก็นำเสนอ ด้วยจิตเมตตา มีความตั้งความปรารถนาดีไว้เป๋นตี้ตั้ง เป๋นตี้จั้ง บ่หวังผลประโยชน์ หันแก่ตั๋ว อย่างนี้ เอาใจ๋ตั๋วเองว่าอย่างเดียว บ่ยอมฟังคนอื่น อันนี้เป๋นกิริยาตี้หมู่เฮาตังหลาย ผู้เฒ่าผู้แก่ ผู้มีอายุตังหลาย ควรจะมองย้อนไปหาตั๋วเก่าละ ตึงมื้อตึงวันนี้เฮามีพฤติกรรมในลักษณะใด ก็จ๋ำเป๋นจะต้องซ่วยล้างพฤติกรรมตี้มันบ่ดี บ่น่าจะแสดงออก เก็บไว้ในใจ๋ เก็บไว้ในตั๋ว เก็บไว้หั้น แล้วก่อยๆ ล้างมันออกไปเตื้อน้อยเตื้อน้อย มันจะแสดงออกก็หยุดไว้เหียก่อน จะไปฟั่งแสดงออกด้วยความเย่อหยิ่งจองหอง ปองตั๋ว หรือบางทีแสดงออกมาในลักษณะของผู้ ตี้มีอารมณ์บูดอารมณ์เน่า แล้วเอาไปแสดงหื้อสังคมตังหลายได้ฮู้ได้หัน ขาดก๋านยับยั้งชั่งใจ๋ ขาดก๋านควบคุมด้วยหิริความละอายแก่ใจ๋ ขาดก๋านควบคุมด้วยโอตตัปปะความเกรงกลัวต่อผลของบาปตี้จะพึงได้รับ เมื่อก๋านกระทำนั้นสำเร็จแล้ว ก็จะต้องได้รับผล ดังนั้นหมู่เฮาตังหลาย ในฐานะตี้เฮา เกยเข้าวัดเข้าวา เกยอาบน้ำฟังธรรมมา เกยไปทำบุญทำตานทุกตี้ทุกแห่ง แล้วกลับมองย้อนมาดูพฤติกรรมต่างๆ ตี้เฮาได้แสดงออกตึงมื้อตึงวันนี้ ทางกายกรรมก็ดี ทางวจีกรรมก็ดี มีก๋านเปลี่ยนแปลงไปหรือยัง ได้เอาสิ่งดีๆ มาแสดงออกหื้อสังคมได้ฮู้ได้หันหรือยัง อันเนี้ย แล้วเมื่อแสดงออกอย่างใด ก็พยายามควบคุม ฮักษาระดับนั้นเอาไว้ ก็เปื้อจะได้เป๋นแบบฉบับของผู้ตี้ได้ฮู้ได้หัน จะได้เอาไปเป๋นแบบอย่าง ถ้ามันเป๋นไปในเรื่องตี้ดี มีประโยชน์ สร้างสรรค์ ในสังคมนี้ก็จะเอาอย่าง แล้วก็มีประโยชน์สร้างสรรค์ ตั้งแต่ภายในครอบครัวของเฮาออกไป จ๋นสู่ภายนอก ผู้ตี้เฮาได้ไป พบปะสังสรรค์ตวย ก็นำความสงบสุข นำความเป๋นระเบียบเรียบร้อยเข้ามาสู่ในสังคมนั้น ปายบ่ปอเฮาก็จะเป๋นแบบฉบับ แบบพิมพ์ แบบอย่าง หื้อแก่สังคมนั้น เอาไปเป๋น บรรทัดฐาน ตี้หันว่า โอ้ มันดีนี่ มันเหมาะ มันสม เฮาจะเยียะอย่างเปิ้น เฮาจะทำอย่างเปิ้น แต่ก้อยๆ เยียะ ก้อยๆ ทำไป แต่เล็กแต่น้อย จะไปเอาเหมือนเปิ้นทีเดียวเลย มันจะเป๋นก๋านเลียนแบบ แบบตี้ว่า ทันทีทันใด เขาก็จะฮู้จะหัน สลิดมันน่ะกะ เอี้ย สลิดมันกะ แต่งเอากะ อย่างหมู่นี้ ตี้จริงมันก็สลิดนั่นแหละ แต่งนั่นแหละ ความจริงของมัน แต่เมื่อแต่งเอาบ่อยๆ เข้า มันก็ก๋ายเป๋น ความเคยชินเนาะ อย่างกำอู้กำจ๋าเนี่ย ถ้าแต่งเอา ทั้งๆ ตี้เฮาบ่อยากจะอู้อย่างอี้ เฮาอยากจะใจ๊กำกระโชกโฮกฮาก แต่เฮาก็แต่งเอาเปื้อความประนีประนอม แต่งอู้ดีจ๋าดีเนี่ย ดัดเอา เมื่อแต่งเอา แต่งเอาบ่อยๆ เข้า มันก็ก๋ายเป๋นนิสัย ก๋านปบปะสังสรรค์ คบหาสมาคม กับคนรอบข้าง นี่ ก็เป๋นสิ่งจ๋ำเป๋น อันนี้แหละตี้ว่าใจ๊น้ำธรรม น้ำพระธรรม มาชำระล้างจิตใจ๋ ชำระล้างนิสัยใจ๋คอ พฤติกรรมต่างๆ ตี้เกยแสดงออกในตางตี้บ่เหมาะสม บ่สมควรแก่ความเป๋นมนุษย์ แหม บ่สมควรแก่ความเป๋นเพื่อนบ้าน บ่สมควรตี้จะมาเป๋นป้อบ้านแม่บ้าน บ่สมควรตี้จะเอากิริยามารยาทอย่างนี้ มาเป๋นป้ออุ๊ยแม่อุ๊ย นี่ ต้องมีขันติธรรม คือความอดทนอดกลั้น แล้วก็ต้องมีโยนิโสมนสิการ พิจารณาไตร่ตรองหื้อดี ก่อนตี้จะแสดงอะไรออกไป กิริยามารยาท พฤติกรรมต่างๆ ตี้เฮาแสดงออกไป คนอื่นหัน คนอื่นฮู้ คนอื่นหัน ถ้ามันดี ก็จะเป๋นแบบฉบับตี้ดี ถ้ามันบ่ดี เขาก็จะเอาไปเฮียนแบบเป๋นฉบับตี้ไม่ดี ก็แสดงว่าเฮาก่ำลังเผยแผ่สิ่งไม่ดีไปสู่คนอื่น หื้อคนอื่นได้เอาอย่าง มันยังด่าได้ เฮาก็ด่าได้ก่า เรื่องอะหยัง มันเป๋นเตวดาก่า แล้วเฮาเป๋นมนุษย์ก่า เนี่ย เฮาว่าหยังบ่ได้ก่า มันยังว่าได้ นี่ มันยังเยียะได้ เฮาก็เยียะได้ก่า เฮาก็เป๋นคนเหมือนกั๋นลอ จะว่าเฮาเป๋นหยัง เฮาเป๋นแมวอี้ จะหื้อมันเต็กเอา เต็กเอาอย่างเดียว เนี่ย เกิดก๋านขัดแย้งขึ้นมา เมื่อเป๋นอย่างนี้ เฮาจะเป๋นแบบฉบับโดยตี้ไม่รู้สึกตั๋ว จ๋ำเป๋นไหมตี้จะต้องซ่วยล้างชำระ เมื่อชำระล้างสิ่งตี้มันบ่ถูกต้องต๋ามศีลต๋ามธรรมออกไปแล้ว ทีนี้ก็ประดับก่า ใจ๊เครื่องสำอาง ใจ๊เครื่องสำอาง เครื่องสำอางของศีลธรรม กิริยามารยาทโดยก๋านแสดงออก นี่เป๋นเครื่องสำอาง มือยกมือยกไม้ วาจากำอู้ เสียงตี้อู้ออกไป เปล่งออกไป นี่มันเป๋นเครื่อง เหมือนกับเครื่องสำอางลอ ประทนประทิน ปกปิด ตังๆ ตี้เฮาอยากจะด่ามันน่ะ แต่เฮาก็ก้อยๆ ดัดออกมา บ่ด่าโดยตรง เป๋นก๋านนำเสนอไปฮะ ก่อนตี้จะนำเสนอก็ต้องผ่อก่อน เขาอยู่ในอารมณ์ใด ควรจะฮับได้ไหม ถ้าเขาอยู่ในอารมณ์ตี้ฮับบ่ได้ เถิงเฮาจะอู้ดีเสี้ยงอย่าง ก็ในเมื่อเขาฮับบ่ได้อะ เขาบ่เปิดประตู๋อะ พอเฮาว่าไปปุ๊บ เหมือนกับเฮาขว้างบอลเข้าฝา ประตู๋มันบ่เปิด บอลมันก็เข้าไปในบ่ได้ มันก็ติดปากประตู๋หั้นน่ะ สะต๊อนปิ๊กมา หลบบ่ดีก็ถูกตั๋วเก่านั่นเนาะ นี่ ก๋านนำเสนอสิ่งดีๆ หื้อแก่ลูกแก่หลาน แก่ป้อแก่แม่ แก่สังคมก็เช่นเดียวกั๋น เจ๊าวันนี้ได้นำเนื้อหาสาระ สิ่งละอันพันละหน้อย มาบอกมากล่าว มาเล่ามาขานหื้อกั๋นฟัง สุขภาพก็ผิดไปนิดหน่อย จ๋ามวะ ไอวะ มีไป มี มีใผฟังอยู่นี่พ่องก่อจ๊า ทดสอบ ทดสอบ วันนี้ใจ๋ดี เปิดโอกาส ทดสอบ 080-698-5616 080-698-5616 080 098-698-5616 ทุกๆ วันพระวันศีล ก็มีคณะศรัทธา วัดป่าแดง พร้อมกับคณะศรัทธาวัดม่อนจงผ่อ ได้ปากั๋นบริจาคก้าน้ำก้าไฟ ทุกวัน ทุกวัน ทุกวันศีลวันพระ ก็ขออนุโมทนาเน่อ ขอบคุณขอบใจ๋ อยู่ได้ก็เพราะไฟ จะงานจะทำอะไรอะไรก็มีไฟฟ้า เป๋นตั๋วตั้งตั๋วตี๋ ในเกือบจะทุกอย่างเนาะ ความเป๋นอยู่ของเฮา ก็ได้ฮับความเมตต๋าจากคณะศรัทธาญาติโยม จ้วยกั๋นบริจาคหื้อฮอมกั๋น มาละนึ่งลาย ใครเอ่ย เจริญพร เจ้า ไหว้สาเจ้า นี่เป๋นเทปก่อเจ้า เอ๊ะ สดก่ะ อ๋อ เออ เออ ห้ามเทป อุ้ย เราเป๋นเทปเลยนะ เออ โอ้ แต่ว่ามันซื้อ แต่ว่ามันซื้อเป๋นเทป เออ นั่นน่ะ โทรหาบ่ฮับสักกำนะ เออ นั่นก่ะ เพราะว่ามันมีธุระจะต้องไปตี้อื่นอีกอะ เจ้า อัน อุ้ยบอกหื้อลูกหลานว่า เออ ฟังงานของอัน ตู้อัน ปู่นี่เน่อ ไอ้เนาะ เออ เปิ้น โอ้ ของปฏิดีตึงนั้นนี่นะ เนาะแม่ เออ เออ ปู่เนาะ เออ เออ น่ะ อัน ลูกหลานเอารถออกก็เอาอันพระคาถาอันของอันหลวงปู่เนี่ยนะ บอกหื้อเขานะ เออ ดีแล้ว ดีแล้ว น่ะ น่ะ เอาเป๋นตี้จั้งตี้เปิ้งไป เจ้า คาถาประจ๋ำไว้ เออ ใผเนี่ย อยู่ไหน เนี่ย ลำปางเจ้า เออ มาพิสมัยก่อเจ้า พิสมัย เขื่อนคำแสน เจ้า เออ วันนี้ออกแถวลำปางปู้นก่ะ เจ้า ออกลำปาง ตะกี้มันหายไปสักกำอะ เออ หายไปแป๊บเดียวเนาะ ท่านพระครูถ้าจะหยุดไปไหนบ่ฮู้ตะกี้น่ะ เออ ไปทำธุระ ธุระลบความเป๋นหวัด เป๋นไอ เจ้า เป๋นหวัดเป๋นไอนี่ต้องเป๋นกั๋นแต๊น่ะเนาะ เออ นั่นก่ะ เจ้า เอลนีโญนี่แย่นะก่ะ เอ้า อนุโมทนา ท่านพระครูดูแลสุขภาพด้วยนะเจ้า จะพยายามอยู่ไปหลายๆ วัน เจ้า ไหว้ สา สาธุ เจ้า อนุโมทามิ สุขภาพสมบูรณ์แข็งแรงเน่อ เออ วันนี้สุดไปลำปาง ถ้าอั้นก็สุดไปเจียงใหม่ตวยกั๋นน่ะ เจียงใหม่ตวย ลำปูนตวยกั๋นนี่เนาะ เออ ไปหลายตี้หลายตางอยู่ลูก อ้าว 080-698-5616 ยังเวลาอีก โอ้ หลายนาที จะเป๋น 10 นาทีปู้น เข้ามาเน่อ ใผตี้เยียะก๋านเยียะงานอะหยัง สะไว้ก่อน มาอู้โทรศัพท์หื้อกำ บางคนเยียะก๋านไปตวย ฟังไปตวย มือเปียะเนาะ มีมือมีก้าน้ำ ก้าสิ่งสกปรกต๋อนเจ๊ามันบ่เหมือนต๋อนก๋างคืน ต๋อนก๋างคืนนี่ กิ๋นข้าวน้ำข้าวแลงเรียบร้อยแล้วลูกเนาะ มานั่งฟัง บางคนก็ฟังไปตวย หลับไปตวย โอ้ ตอบมาในไลน์นี่จะหลายลูกเนี่ย แม่อุ๊ยเล็ก ไหว้สา แล้วกิ๋นยาปวดฟันต่อไป โอ้ แม่อุ๊ยเล็กปวดฟันว่ะ เออ หายปวดเวยๆ นะอุ๊ยเล็กเน่อ อ้าว ต่อไปมีใผแถมในกลุ่มคลื่นสีขาว เออ มานี่ สดมานี่ เจริญพร ไหว้สาเจ้า ตุ๊ลุงน้อย แม่บัวลอยเจ้า แม่บัวลอยสายเขียวกะ สายสวรรค์เจ้า สุขก้อเจ้า เออ นี่แม่บัวลอยสุขก้อเนาะ เจ้า ฟังอยู่แม่ เออ ฟังตลอดเจ้า อ่ะ ได้แล้ว เออ ฟังสายนี้ได้เดี๋ยวนี้ ของดารุณีเจ้า ดารุณีเนาะ เจ้า เออ แล้วก็คือว่า ลูกชายตุ๊ลุงนั่นน่ะ อ๋อ ลูกชายหลายๆ ต๋นนั่นกะ ก็ว่าต๋นเดียว เจ้า ใจ๋หลายต๋นนั่นเนาะ เออ ถ้าหลายๆ ต๋นนี่ก็แปงน้อยเน่อ เจ้า เออ เจ้า เออ ต๋นละร้อยละร้อยปู้นน่ะกะ เออ ยังเป๋นยัง 37 ต๋นน่ะ ถ้าได้เจ้าจะหื้อป้อหนานโชคม่วนเขาเอามาเจ้า เออ ได้เลย เดี๋ยวจะฝากป้อหนานไปหื้อเน่อ เจ้า ถ้าเขาไปตุ๊ลุงบอก ฝากหื้อเจ้าเน่อ ได้เลย เหลือนี่บ่กี่ใบ สองสามใบอันน่ะ อ๋อ นั่นน่ะจ้ะ อนุโมทนาสาธุ สาธุ โชคดีมีชัย อันเป๋นรูปของอันพระนักจัดรายก๋าน สถานีวิทยุ เหมือนกับตี้ในปฏิทินปี๋ 2568 นะ อันน่ะ แต่ว่ามันใหญ่หน่อย โอ้ ใหญ่ปู้นน่ะ แมะเม็ดปู้นน่ะ 0806985616 ใจ๊เบอร์นี้เข้ามา เจริญพร นมัสก๋านครับผม เอ้า แฟนพันธุ์แท้ครับ แฟนพันธุ์แท้หายไปจัดเมินนี่ แรกกันเนาะ โอ้ ผมฟังตลอดนะ แต่ผมบ่โทรบ่ได้ครับเนาะ เออ ใจ๋ดำก่ะเนาะ ครับ ครับ ใจ๋ดีครับเนาะ ใจ๋ดีเนาะ เออ ฟังจากคลื่น 104 วัดฝายหินนะครับ อ๋อ ฟังวัดฝายหินกะ ครับ วันนี้วัดฝายหินถ่ายทอดเนาะ เออ ถ่ายทอดครับ เออ เปิ้นถ่ายทอด ถ่ายทอดครับ เออ เปิ้นถ่ายทอดตึงวันน่ะเนาะ ขอบคุณท่านพระครูสมุวิสุวัฒน์เน่อ เออ น่ากะครับ เออ เออ ครับ ครับ อยู่ใก้ๆ หั้นก็หมั่นไปยื้อไปใจ๊เปิ้นพ่อง เออ ผมไปเนาะ ฮะ วัดฝายหินมีตลอด ผมก็ไปครับ เออ ครับ เออ ดีละ ดีละ เนาะ ท่านเทศน์มาเจ๊านี่จะ จักม่วนครับเนาะ ดีขนาดเลยครับเนาะ ใจ๊ได้อยู่เนาะ โอ้ ใจ๊ได้เลยครับ เออ ครับ เจ๊าเนี่ยครับเนาะ เออ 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 เมื่ออี้ก็เอาไปซอกกิ๋นข้าวต้มได้อยู่เนาะ เออ ได้กะ เออ สาธุ ฝายหินนี่ก็ลำแล้วครับ เออ นั่นกะ เออ เออ อนุโมทนาเน่อ โอ้ มากำลังใจ๋ท่านนะครับ อ้าว ขอบคุณหลายๆ ขอบใจ๋จัดหนัก ครับ โชคดีมีชัย แฟนพันธุ์แท้นี่มันบ่ยอมบอกจื้อนะ บ่ยอมบอกจื้อ แต่อยู่แม่ริม ฮู้ว่าอยู่แม่ริม เรื่องอย่างแฟนพันธุ์แท้จะบอกจื้อ สักวันก่อนมันบ่บอก เฮาจะบอก เออ ขออนุโมทนาศรัทธาญาติโยม ตี้ได้ร่วมบริจาคหื้อ ฮอมก้าน้ำก้าไฟ อันนี้ใผเอ่ย โอ้ มาแล้ว วิไล ศรีนวล อันนี้ปุ้นลูนี่ ตุ๊ลุง เบอร์โทรตุ๊ลุง จะโทรเข้าหาตุ๊ลุง อันนี้กะ เออ 4740 นี่ใผเอ่ย เจริญพร 4740 เข้ามาเลย ครับ หลวงตา เออ นั่น ป้อหนาน ป้อหนาน เอ้ย ป้อหนานบุญธรรมแต๊ๆ เออ เออ จะไปเที่ยวศรีสวงเมืองวันตี้หยังก่อ ได้ยินข่าวมาว่าวันตี้ 27 อี้นะ ถ้าบ่มีก๋านเปลี่ยนแปลงอะ 27 แล้วหลวงตาจะไปก่อครับ ก็นั่นน่ะหลอ ถ้าบ่ติดขัดอะหยังก็ต้องไปอะ เพราะว่าจะได้เอาเหล็กไปติดตู้อยู่ลูก อ๋อ แป๋งตู้ข้างไว้หั้น ถ้าไปจะไปตวยนะ ไปตวย ไปจ้วยเผี้ยว จ้วยกวาดนี่ก่ะ เออ จ้วยหยิบจ้วยกำเนาะ ครับ เออ เออ อนุโมทนา ถ้าไปจะแจ้งให้ทราบ ครับ ครับ ไปก็แจ้งให้ผมกำเน่อ เออ สาธุ สาธุ อนุโมทามิ เอ้า คุณโยมวิไลจากสารภีเนาะ วิไล นวลศรี สารภี บ้านสันก๋างกะ อนุโมทนา อันนี้เลขหยัง 0057 เอ้า ตอบได้บ่เสี้ยงเน่อ ได้ยินนาฬิกาดังตังเต็งตังเต็ง เดี๋ยววิทยุเปิ้นจะปิดละละ ต่อไปแถม กนกพิษชัยนา อันนี้กราบนมัสการหลวงตาหลวงปู่ อนุโมทนา เฮ้อ ฟังอยู่กะนี่ ฟังได้อยู่กะ กนกพิษชัยนาเมืองฝาง อันนี้ก็สถานีเมืองฝางเนาะ เออ 90 ดีแล้ว อะหยังก็ เออ 90 อัน 90 นี่เป๋นเตื้อบ่ได้ คุณโยมสีดา ลางเตื้อเปิ้นบ่ได้เข้าก็ เสียบเข้ามาอีกอะ แต่ 99 นี่ทุกวันแน่นอน 99.75 คนฟ้าเดียวกั๋น อุไรกันก๋องหนองยาวกั๋นนี่เนาะ อุไรกันก๋องหนองยาวฟังอยู่ อนุโมทนาเน่อ โอ้ จัดนักจัดหลายลูกเนี่ย ดู จะเป๋น 10 ปู๊น 6 โมง 58 59 ตัดเนาะ น้องพร สันทราย พิสมัย เขื่อนคำแสน คุณยายเพชร ยายเพชรนี่ อำเภอเมืองปาน ปานแจ้ซ้อน ท่านพระครูวิวิธธรรมาวัฒน์ แม่ศูนย์ นะ วัดแม่ศูนย์ แม่โยมสายฝน จันทร์กุณะ หนองผาขาวเนาะ คำสุข คำสุข ลำปางฟังอยู่กั๋นนี่ วันนี้ วางนี้บ่ได้ไปขายขนมเส้นกั๋น บ่ได้ไปตวยต้านมหา สมบูรณ์ กันทวงศ์ แล้วก็ไปทางชมรมปฏิบัติธรรมวันเสาร์ นี่เนาะ ไปลืมเน่อ โอ้ ได้ยินข่าวว่าจะไปตอดผ้าป่า บ่ได้ก็ลืมไปหั้นละ ผ้าป่าบดินทร์กี่ วัดปางปอย ฮอมกั๋นเน่อ ผ้าป่าบดินทร์กี่ วัดปางปอย ปี้น้องเวียงป่าเป้า วันตี้ 23 ไปร่วมหล่อเตียนพรรษาเน่อ ตี้วัดป่างิ้ว สำหรับวันนี้ก๋านนำเสนอ ก็ขอสมมุติยุติลงโดยเวลาเพียงเต้าอี้ก่อนเนาะ เอาไว้วันหน้าวันต๋าวันพูกมาปะกั๋นแถมใหม่ ขอความสุขความเจริญจงมีแก่ต้านตังหลายทุกผู้ทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง